70翁吟五言古體十首其六。宋，方回。後山雨簡齋。謹年49。詩少句句佳。天地同不朽。與幼初學詩。一日賦一首。頹齡忽70。詩果傳後否？僥倖作漁夫。邂逅至郡守。己死坐此意。詩於我何負？壽長詩故多。才短詩故醜。苟活許作詩。餘生賦詩酒。